జూనియర్ ఆర్టిస్టులను సినిమా కష్టాలు వెంటాడుతున్నాయి. కరోనా ఉధృతి కారణంగా మరోసారి సినిమా చిత్రీకరణలు నిలిచిపోయాయి. దీంతో ఇల్లు గడవడం ఇబ్బందిగా మారిందని జూనియర్ ఆర్టిస్టులు వాపోతున్నారు. సినిమా చేశాక వారంలోనే డబ్బు చెల్లించాల్సిన నిర్మాతలు నెలలు గడిచినా చిల్లిగవ్వ ఇవ్వడం లేదని ఆవేదన వ్యక్తం చేస్తున్నారు. ఏళ్ల తరబడి పరిశ్రమపైనే ఆధారపడి బతుకుతున్న తమను కష్టకాలంలో ఎవరూ పట్టించుకోవడం లేదని సినీ పెద్దలు చొరవ తీసుకుని ఆదుకోవాలని జూనియర్ ఆర్టిస్టులు కోరుతున్నారు. అంతర్జాతీయ స్థాయికి ఎదిగిన తెలుగు సినీ పరిశ్రమ కరోనా కాటుకు విలవిల్లాడుతోంది. యావత్ చిత్ర పరిశ్రమ మొత్తం మరోసారి కరోనా ఉధృతితో స్తంభించిపోయింది. సినిమా చిత్రీకరణలతో పాటు అనేక కొత్త చిత్రాల విడుదల వాయిదా పడ్డాయి. థియేటర్లకు తాళాలు వేశారు. చాలా మంది నటీనటులు, సీనియర్ దర్శకులు, సాంకేతిక నిపుణులు వైరస్ బారిన పడి మృత్యువాత పడుతున్నారు. ఈ దశలో పరిశ్రమలో తెలియని భయాందోళన నెలకొంది. మళ్లీ సాధారణ పరిస్థితులు నెలకొంటే తప్ప సినీ పరిశ్రమలో కెమెరా, యాక్షన్ అనే మాటలు వినిపించేలా కనిపించడం లేదు. చిత్ర పరిశ్రమపైనే ఆధారపడి జీవిస్తున్న 24 విభాగాలకు చెందిన వేలాది మంది కార్మికుల జీవితాలు గందరగోళంలో పడ్డాయి. వాళ్ళు కనీసం తింటకు కూడా ముందుకెళ్ళటాక ఆస్కారం లేక ఇబ్బందులు పడుతున్నాం. ఏం జరుగుతాయి అనుకున్నా జరగలేదు. ఎవరైనా ఇంతవరకు ఎవరో ఒకళ్ళు ఇచ్చేవారండి, అన్నం కూడా పెట్టేవారు, ఎవరో ఒకళ్ళు ఇచ్చిపోయారు. ఇప్పుడు అది ఏం జరుగుతులేదండి. ఇప్పుడు ఇల్లు రేట్లు కూడా కట్టుకుంటే వాళ్ళు షూటింగ్లు లేవండి, ఇస్తామంటే అవి మాకు సంబంధం లేదు. ఇదివరకు చాలా మంది ఇవ్వకుండా పారిపోయారు, మీరు ఇచ్చి కట్టితేనే ఉండాలి లేకపోతే వెళ్ళిపోవాలి అని 10 రోజుల ముందు అడుగుతూ మొదలెట్టేస్తున్నారు రెంట్లో. ఇప్పుడు మాకు చాలా ఇబ్బంది ఉంది సార్. ఇంట్లో కిరాయిలు కట్టుకోవాలన్నా, పిల్లలకు ఏమైనా కొని పెట్టాలన్నా, ఇంట్లో నుంచి బయటకు వెళ్ళవద్దు కదా, పాల ప్యాకెట్ తెచ్చుకోవాలన్నా మాకు డబ్బులు లేవు సార్. చాలా ఇబ్బందులు పడుతున్నాం. చేసిన పనికి డబ్బులు మా వేలకు వేలు వచ్చేది కాదు కదా సార్. ఒక సినిమాలో 1 రోజు 2 రోజులు చేస్తాం, అది వచ్చేది 1000 రూపాయలు వస్తాయి. కరెంటు బిల్లులు ఇవన్నీ కట్టుకోవాలి కదా సార్. మేము అటుకే పోతాయి. ఇప్పుడు చాలా ఇబ్బందులు ఉన్నాం. మేము ఏం పని చేయం సార్, జూనియర్ ఆర్టిస్ట్ పనే చేస్తాం. నెలకు మాకు 9,000 8,000 అంతే వస్తాయి సార్. 10,000 కూడా రాదు, ఎవరికి రాదు. 10,000 అనేది మహా గగనం. జూనియర్ ఆర్టిస్టుల పరిస్థితి మరింత దయనీయంగా మారింది. సుదూర ప్రాంతాల నుంచి వచ్చి కృష్ణానగర్, ఇందిరానగర్ లో అద్దెకుంటూ సినిమాలు, సీరియళ్లలో నటిస్తున్న వాళ్లు సుమారు 4,000 మంది ఉంటారు. వాళ్లల్లో అతి కొద్ది మంది మాత్రమే ఎవరిపైన ఆధారపడకుండా జీవిస్తుండగా మిగిలిన వాళ్లకు షూటింగ్ ఉంటేనే పూట గడుస్తుంది. ఇలాంటి స్థితిలో కరోనా సెకండ్ వేవ్ విజృంభణ జూనియర్ ఆర్టిస్టుల కుటుంబాల్ని చిన్నాభిన్నం చేస్తోంది. సాధారణ రోజుల్లో నెలకు 10 రోజులు మాత్రమే పని దొరుకుతుండగా మిగతా 20 రోజులు ఖాళీగా ఉండాల్సిందే. చేసిన పనికి సకాలంలో డబ్బులు అందటం లేదు. నిర్మాతల దగ్గర నుంచి డబ్బు తీసుకుంటున్న ఏజెంట్లు జూనియర్ ఆర్టిస్ట్ యూనియన్ కు చెల్లించకపోవడంతో ఆర్టిస్టుల పరిస్థితి దుర్భరంగా మారుతోంది. డబ్బు చేతికందక ఇంటి అద్దెలు చెల్లించలేకపోతున్నామని, యజమానులు ఖాళీ చేసి వెళ్లిపోమంటున్నారని జూనియర్ ఆర్టిస్టులు ఆవేదన చెందుతున్నారు. మంచిగా వరుసగా ఇచ్చారు, ఇబ్బంది పడకుండా, తినడానికన్నా కొంచెం ఇబ్బంది పడకుండా ఇచ్చారు చిరంజీవి గారు సినిమా హీరోలు. కానీ మా పేమెంట్లో ఇవ్వకుండా ఏం లేకుండా ఏజెంట్లు కూడా ఇబ్బంది పెడుతున్నారు. చాలా కష్టంగా ఉంది. ఇంటికి రాలికను తినడానికి చాలా ఇబ్బందిగా ఉంది. పిల్ల జల్లగొల్ల 4 రోజులకు మాత్రం చాలా ఇబ్బందిగా ఉంది. పేమెంట్లో వెంటనే కట్టాలని ఎవరికి అన్నారు, వారం రోజులకే కడతారు, ఒకరోజు ఏ రోజు అని కట్టలేదు. అయినా వారం రోజులకి 10 రోజులకి కడతామన్నారు, అలా కట్టలేదు. కానీ ఇప్పుడు 2 నెలల పేమెంట్లు కూడా అట్లానే ఆగిపోతున్నాయి. చాలా చాలా బాధపడుతున్నారు జూనియర్స్ మాత్రం. మాకు ఒక్కొక్కళ్ళు ఉన్నోళ్ళంటే ఎట్లా కట్ట సర్దుకుంటాం, కానీ 4 రోజులకు ఇబ్బంది కదా. కానీ ఇంటికి రాయలకి లేక, ఇంకా తినడానికి లేక చాలా చాలా బాధపడుతున్నారు. నేను జూనియర్ ఆర్టిస్ట్కి 8 సంవత్సరాల నుంచి వస్తున్నాను. ఈ షూటింగ్ చేసుకుంటేనే మాకు గడుస్తుంటుంది. నేను ఒక్కదాన్నే కష్టపడతాను. మా ఇంట్లో మా ఫ్యామిలీలో కొందరు అమ్మ లేకపోయినా నా చెల్లెలు వాళ్ళు ఉన్నారు, నా కొడుకున్నాడు, వాళ్ళందరినీ బతికించుకోవాలని దీని మీద ఆధారపడి బతకాలి. కానీ మాకు ఇప్పుడు షూటింగ్ లేకపోవడం వలన చాలా ఇబ్బందిగా ఉంది. ఎవరైనా సరే మాకు నెలకి 15 రోజులు షూటింగ్ ఉన్నా కూడా జరిగిపోతుంది. సీరియల్స్ చెప్తారేమనుకున్నాం, సీరియల్స్ కూడా లేవు.
జూనియర్ ఆర్టిస్టులకు ఏజెంట్ల నుంచి డబ్బు అందకపోవడం వాస్తవమేనని యూనియన్ నాయకులు చెబుతున్నారు. ఎన్నిసార్లు ప్రశ్నించినా ఏజెంట్లు స్పందించడం లేదంటున్నారు. ఇబ్బందుల్లో ఉన్న తమను మానవత్వంతో ఆదుకోవాలని కోరుతున్నారు. లేదంటే సినీ పెద్దలు దృష్టికి తీసుకువెళ్లి నిర్లక్ష్యంగా వ్యవహరించే నిర్మాతలు ఏజెంట్లపై చర్యలు తీసుకునేలా చేస్తామంటున్నారు. ఈ ఏజెంట్లు 20% కమిషన్ తీసుకుంటున్నారండి. ఏ పెట్టుబడి పెట్టి వెళ్ళినంత తీసుకుంటున్నారు. నిర్మాతతోటి మాకు అనవసరం. మీడియేటర్ మీరు ఖచ్చితంగా ఏ రోజు పేమెంట్ ఆ రోజు జూనియర్స్ చెల్లించాలి. ఒక ఆర్టిస్ట్ నెలలో ఎన్ని రోజులు చేస్తారు? 10 రోజులు చేస్తారు. 10 రోజులు అంటే 5,000 రూపాయలు వాళ్ళకు వచ్చేది. 5,000కు కూడా మీరు నెల 2 నెలలు 3 నెలలు ఇబ్బంది పెడుతున్నారంటే వాళ్ళు ఏమి తిని బతుకుతారు? ఒక్కసారి ప్రతి ఏజెంట్ అసిస్టెంట్ ఇక్కడ నుండి వెళ్ళిన వాళ్ళే, ఆర్టిస్టుల కష్టసుఖాలు తెలిసిన వాళ్ళే. వాళ్ళు ఖచ్చితంగా జూనియర్ ఆర్టిస్టుల పేమెంట్ చేయవలసిందే. లేకపోతే ఖచ్చితంగా వాళ్ళ మీద కఠినమైన నిర్ణయం తీసుకొని వాళ్ళు చేసే సినిమాలకు నిర్మాతతో మాట్లాడి డైరెక్ట్ మేమే చేసే పరిస్థితి ఏర్పడుతుంది. ఒక జూనియర్ ఆర్టిస్ట్ చనిపోతే 1,000 రూపాయలు మీరు ఇస్తలేరు. ఒక ఆర్టిస్ట్ మీద మీరు కమిషన్ ఎంత తీసుకుంటున్నారో ఆలోచించండి. గత లాక్డౌన్ సమయంలో కరోనా క్రైసిస్ చారిటీ ద్వారా సినీ కార్మికుల్ని ఆదుకున్న సినీ పెద్దలు ఈసారి సత్వరమే స్పందించి వ్యాక్సినేషన్ వేయించాలని కోరుతున్నారు. అలా అయితేనే మళ్లీ సినిమా చిత్రీకరణలో కళాకారులు, సాంకేతిక నిపుణులతో పాటు 24 విభాగాల్లో పనిచేసే కార్మికులంతా కరోనా బారిన పడకుండా ఉంటారని సూచిస్తున్నారు. ముందుగా మా జూనియర్ ఆర్టిస్టులు అయితే అసలు ఆ అవేర్నెస్ లేక ఎవరు కూడా వ్యాక్సిన్ వేయించుకోలేదు. ఇప్పుడు అందరికీ కూడా ఒక అవేర్నెస్ చెప్పి రేపు వ్యాక్సిన్ స్టార్ట్ అయిన వెంటనే వ్యాక్సిన్ వేయించడానికైతే మేము ప్రథమ కర్తవ్యంగా మేము యూనియన్ నాయకులు అందరం కూడా పనిచేస్తాము. అలాగే ఈ వ్యాక్సిన్ వేయించడానికి ఇండస్ట్రీలో ఉన్న 20,000 కార్మికులకు కూడా వ్యాక్సిన్ వేయించడానికి అటు ప్రభుత్వాన్ని అడుగుతున్నాము. అలాగే చిరంజీవి గారిని కూడా రిక్వెస్ట్ చేశాము. చిరంజీవి గారు వెంటనే స్పందించి నిన్ననే ఆయన ఒక ట్విట్టర్ ద్వారా మొత్తం మనందరూ తెలియజేశారు, ప్రతి ఒక్కరికి కూడా ఆక్సిజన్ సిలిండర్లు అందజేస్తాను అని. ఇది తెలుగు సినీ పరిశ్రమలో జూనియర్ ఆర్టిస్టుల దుస్థితి. సినిమా షూటింగ్ ఉంటే తప్ప వీళ్ళ బతుకుబండి ముందుకు సాగదు. అలాంటి సమయంలో కరోనా కష్టకాలంలో ఏజెంట్ల చేతుల్లో మోసపోయి సరైన సమయానికి డబ్బు చేతికి అందక ఇంటి అద్దె కట్టలేని దీనస్థితిలో కొట్టుమిట్టాడుతున్నారు. కొంతమందికి ఇల్లు గడవని పరిస్థితుల్లో దాతల కోసం ఎదురు చూస్తున్నారు. ఇప్పుడు కూడా సినీ పెద్దలు స్పందించి తమను ఆదుకోవాలని చెప్పి విజ్ఞప్తి చేస్తున్నారు. కెమెరామెన్ నవీన్తో సతీష్, ఈటీవీ న్యూస్, హైదరాబాద్.